วัสดีครับ มื้อนี้มากินข้าวนำกันเด้อครับ มากินข้าวนำป้าแก้วเด้อครับ ข้าวเช้าตอน 9 โมงครับ มื้อนี้เป็นคนไทยครับ มากินข้าวกับไอ้นี่ ผัดปลาดุกคนนะ อันนี้อีหยังก่อนนี่ ไข่ดาว ปลาหยังก่อนนี่ลูก ปลาทู บ่แม่นปลาทู ปลาหยังก่อน ปลาทูแดง ปลาทูใหญ่ ปลาทูใหญ่ ปลาทูตัวเพาะ บ่แม่นปลาทูล่ะ ปลาทูล่ะ อันนี้แกงไก่ใส่ปี อันนี้อ่อมเครื่องในครับ อ่อมเครื่องใน อันนี้หลานสาวครับ นางเอกครับ นางเอก ที่ปั้นให้เป็นนางเอก มือกล้อง มาพี่น้องกันมากิน ป้าแก้วเฮือนอยู่ข้างทาง อาจสิมีเสียงรถแล่นว้าวว้าวเด้อครับ มัน ครับ ครับ ก็บ่ถ่ายโดนดอก กินข้าวนี่ ถ่ายจัก 4-5 นาที มานั่งเบิ่งคนกินข้าวนี่มัน แต่แก้วนี่บ่เคยเบิ่งจบเลยล่ะ ไปเบิ่งเคิ่งหนึ่งกดให้ คือแนวผู้ใดก็กินเป็นนี่เนาะ มามาพี่น้อง มามาพี่น้อง คนไทยทั่วโลก ฟังลาว โอเค เป็นไร เอาไปก่อนดิ ครับ กำลังอันนี้ หอมกันบ่ ได้ มันเข้าน้ำกัน นำๆ เอามา นี่นะ กินอันนี้ไม่ดู ผมสิกินไปนำ บอกไปนำเนาะครับ บอกเรื่องเขาเบิ่งยูทูบนี่แหละครับ อันมาหาตาแก้ว ตาแก้วอาจสิไปหาซาเด้อ เพราะว่าตาแก้วเฮ็ดไปตามกฎ กฎพี่ยูเพิ่นนะครับ มันเลยซา ไปหาพี่น้องกะ คันคลิปเพิ่น 10 นาที ตาแก้วกะสิเบิ่งจัก 5 นาทีก่อน ก็จั่งกดโป่ง แล้วก็เขียนคอมเมนต์ให้มันถืกกันกับเนื้อหาของคลิป เลยซา เงินเข้าไปปั๊บ กดปั๊บ ผมย้านมันไปสแปมหลังบ้านเอฟซี มันเลยไปซา มันเลยไปซา ผมสิไปเบิดทุกคนนะครับ แต่ว่ามันซาแหน่ บ่ว่ากันเนาะครับเนาะ คันไปไวมาไวกะ พี่ยูเพิ่นสิว่าแลกทรัพย์อีกล่ะ ตามกฎเพิ่นมันเลยซาช่วง แต่ก่อนตาแก้วมาใหม่ๆ กะบ่ฮู้จัก กดเข้าไปปั๊บ กดคอมเมนต์ปั๊บ เขียนปั๊บ เบิ่งแต่เบิ่งจบอยู่ แต่ว่าเขียนไว้ มันเลยกลายเป็นสแปมหลังบ้านของเอฟซี ของอันผู้ผมไปเบิ่ง แก้วก็ แต่ก่อนตาแก้วบ่ฮู้จักก็ขอโทษเด้อครับ ครับ ตาแก้วไปหาด้วยความจริงใจล่ะ แต่ว่ามันเฮ็ดบ่ถืกหลักเพิ่น ก็อนุมัติให้ตาแก้วแหน่เด้อ ตาแก้วก็บ่ฮู้แต่ก่อน เท่านี้ล่ะครับ อันบ่กินข้าวให้เบิ่งดอก ตาแก้วบ่แม่นช่องเฮ็ดแนวกิน กินข้าวเบิ่ง ขอบคุณหลายๆ ที่เขาเบิ่งเขาชม มีหยังก็คอมเมนต์มาเลยครับ ข้างล่าง ตาแก้วเฮ็ดช่องก็เพื่อว่าแลกเปลี่ยนข่าวสารซึ่งกันและกัน คิดฮอด เฮ็ดไปเพราะความคิดฮอด อยากเสนอซื่อๆ ดอกครับ เอาครับ ขอบคุณครับ สวัสดีครับ